हाय स्टूडेंट्स, ईरोजु सॉर्टिंग टेक्निक्स लो. नेक्स्ट सॉर्टिंग टेक्निक इज इंसर्शन सॉर्ट. सो व्हाट इज सॉर्टिंग? सॉर्टिंग मीन्स अरेंजिंग द एलिमेंट्स इन असेंडिंग ऑर्डर. सो एवैते मनम इन ऑर्डर लो एलिमेंट्स तीसुकुंटामो आ इन ऑर्डर लो उन्न एलिमेंट्स नी ऑर्डर लो चेसे प्रोसेस ने मनम सॉर्टिंग अनि चेप्तुन्नाम. सो ई सॉर्टिंग लो ऑलरेडी बबल सॉर्ट, सेलेक्शन सॉर्ट टेक्निक्स चूसाम. सो नंबर ऑफ टेक्निक्स उंटाय अंदुलो. द नेक्स्ट वन इज इंसर्शन सॉर्ट. सो ई इंसर्शन सॉर्ट संबंधी अलगोरिदम अंड मनमेदना नंबर्स मीद एग्जांपल अने चूदा. सो फर्स्ट ऑफ ऑल अलगोरिदम लो स्टेप वन. सो फर्स्ट एम चेयाली अंटे मनम एदैते फर्स्ट एलिमेंट उंटुंदो आ फर्स्ट एलिमेंट नी सॉर्टेड नंबर अनुकुनी मनम सॉर्टेड एरे लोकी मूव चेस्तां. सो दट ईज द फर्स्ट स्टेप. If it is the first element, it is already sorted. And it returns true. So this is step one. Next step two. ఫస్ట్ ఎలిమెంట్ ఎప్పుడైతే సార్ట్ అయిపోయిందో ఆఫ్టర్ దట్ మనం నెక్స్ట్ సెకండ్ ఎలిమెంట్ తీసుకుంటాం. సో దట్ ఈస్ పిక్ ద నెక్స్ట్ ఎలిమెంట్. నెక్స్ట్ స్టెప్ త్రీ. ఇప్పుడు ఆల్రెడీ ఫస్ట్ ఎలిమెంట్ సార్టెడ్ ఎరేలోకి వెళ్ళిపోయింది. ఆఫ్టర్ దట్ నెక్స్ట్ ఎలిమెంట్ కూడా మనం సార్టెడ్ ఎరేలోకి తీసుకువెళ్ళాం. సో ఇప్పుడు ఆ రెండు ఎలిమెంట్ మధ్యలో మనం ఆర్డర్ అనేది సెట్ చేయాలి. అంటే లీస్ట్ ఎలిమెంట్ ఫస్ట్ ఉండాలి, లార్జెస్ట్ ఎలిమెంట్ నెక్స్ట్ ఉండాలి. సో దానికోసం అక్కడ టూ ఎలిమెంట్స్ని మనం ఏం చేయాలి? కంపేర్ చేయాలి. సో దట్ ఈస్ స్టెప్ త్రీ. కంపేర్ విత్ ఆల్ ఎలిమెంట్స్ ఇన్ ది సార్టెడ్ సబ్ లిస్ట్. స్టెప్ ఫోర్. Shift all elements in the sorted sublist that is greater than the value into be sorted. So, ippudu already manam cheppukunnattu least element first, greater element next. Ala manam swap cheyali. Oka vela correct order lo lekapothe. Shift all the elements in the sorted sublist. That is greater than the value to be sorted. So again step 5. So already two elements తీసుకున్నాం, two elements మీద process complete అయింది. So next one ఏంటంటే again ఇంకొక element తీసుకోవాలి, that is insert the value. సో ఇలా మనం కంప్లీట్గా ఆల్ ఎలిమెంట్స్ సార్ట్ అయ్యేంత వరకు కూడా మనం ప్రాసెస్ చేస్తూ ఉండాలి. సో రిపీట్ అంటిల్ లిస్ట్ ఈజ్ సార్టెడ్. సో మనకి ఇది అల్గోరిథం ఫర్ ఇన్సర్షన్ సార్ట్. సో ఈ అల్గోరిథం ఇన్సర్షన్ సార్ట్ని మనం ఏమని చెప్తాము అంటే ఇన్ ప్లేస్ కంపారిజన్ బేస్డ్ సార్టింగ్ అల్గోరిథం అని చెప్తాం. సో దట్ ఈజ్ ఇన్ ప్లేస్ కంపారిజన్ బేస్డ్ సార్టింగ్ అల్గారిథం. సో ఇక్కడ టూ సబ్ లిస్ట్ని మెయింటైన్ చేస్తూ మనం ఒక సార్టెడ్ లిస్ట్ని అగైన్ సబ్ లిస్ట్గా మనం మూవ్ చేసుకుంటూ ఇన్సర్షన్ సార్ట్ అనేది పెర్ఫామ్ చేస్తాం. సో ఆఫ్టర్ దట్ సమ్ నెంబర్స్ తీసుకుని ఆ నెంబర్స్ నుంచి సార్ట్ అనేది ఎలా పెర్ఫామ్ చేయాలి అనేది ఇప్పుడు ఈ ఎగ్జాంపుల్లో చూద్దాం. సో ఫస్ట్ వన్, ఏవైనా ఫైవ్ నెంబర్స్ ఆర్ సిక్స్ నెంబర్స్ తీసుకోండి. సో నేను ఇక్కడ సిక్స్ నెంబర్స్ తీసుకుంటున్నాను. 28, 15, 8, 35, 7, 12. సో ఇక్కడ మనం తీసుకున్న సిక్స్ ఎలిమెంట్స్ కూడా మనకి ఏ ఆర్డర్లో ఉన్నాయి? ఇన్ ఆర్డర్లో ఉన్నాయి. అంటే మనకున్న టూ ఆర్డర్స్ అసెండింగ్ ఆర్డర్ అండ్ డిసెండింగ్ ఆర్డర్, టూ ఆర్డర్స్లో కూడా లేకుండా ఓన్లీ
इन आर्डर अंटे ये आर्डर सो इन मन सॉर्टिंग टेक्निक यूज मे बी एदर असेंडिंग आर्डर और डिसेंडिंग आर्डर के मैं सॉर्ट चेयाली. सो जनरली मैं असेंडिंग आर्डर सॉर्ट काबी सो असेंडिंग आर्डर सॉर्ट असेंडिंग आर्डर मीन्स लीस्ट एलिमेंट्स फर्स्ट हाईएस्ट एलिमेंट्स लास्ट. सो मन की इकड़ना आर्डर प्रकार 7, 8, 12, 15, 28, 35 अने लिस्ट अने मन की फाइनल रीच अव्वाली. सो फर्स्ट वन मन की इक सॉर्टिंग टेक्निक्स यूज इकड़ चेयाल्सिन वर्क एंटे अनसॉर्टेड लिस्ट. सो दिस इज अनसॉर्टेड लिस्ट. सो इकड़ फर्स्ट ए एलिमेंट अयिते उंदो आ एलिमेंट नी मनम सॉर्टेड लिस्ट लोकी कन्वर्ट चेस्तुन्नाम. सो दट इज 28. आफ्टर दट रिमेनिंग एरे 15, 8, 35, 7, 12. ओके. सो दिस इज सॉर्टेड एरे अंटे इक्कड़ मनम ओक पार्टीशन चेस्तू अंटे ऑलरेडी मन दग्गर उन्न एरेने मनम जस्ट अला थिंक चेस्तुन्नाम अंते. सो इक्कड़ इप्पुडु मनम एम चेयाली सो इदी सॉर्टेड सब लिस्ट लोकी वच्चेसिंदी. सो दिस इज सॉर्टेड अंड दिस इज अनसॉर्टेड. सो नेक्स्ट वन अगेन मनम पिक अप द नेक्स्ट एलिमेंट. सो 15 नी मल्ली अगेन सॉर्टेड लिस्ट लोकी मनम कन्वर्ट चेयाली. सो देन 28, 15 अंटे 15 एप्पुडैते लेफ्ट साइड की सॉर्टेड लिस्ट लोकी वस्तोंदो इक्कडुन्न एलिमेंट तो कंपेयर चेसी अदि लीस्ट एलिमेंट अयिते फर्स्ट की लार्जेस्ट एलिमेंट अयिते नेक्स्ट की. सो 15 अनेदि 28 कन्ना लीस्ट एलिमेंट काबट्टि एप्पुडैते 15 सॉर्टेड लिस्ट लोकी वस्तुंदो 15 फर्स्ट पोजिशन लोकी 28 नेक्स्ट पोजिशन लोकी. सो रिमेनिंग एरे इज 8, 35, 7, 12. So this is one array and this is unsorted array. So next the next element in 8 ane malli again sorted list lo kosthi. So 8 anedi ikkada unna two elements to compare cheskovali. So 8 anedi rendittlakanna least element kabatti adi first position lo raavali. So 8, 15, 28 so remaining sorted list 35, 7, 12. So this is sorted array and this is unsorted array. So next 35 in sorted. Next 35 ikkadunna numbers tho compare chestunte 8, 15, 28 after the 35. So 35 is greater element kabatti manam last lo rastam 8, 15, 28, 35. The remaining array is 7, 12. So this is sorted array and this is unsorted array. Next one 7 moving to sorted array. So again 7 compare chestunte 7, 8 kanna chinnadi, 15 kanna chinnadi, 28 kanna chinnadi, 35 kanna chinnadi. So first 7, 8, 15, 28, 35. So this is sorted and remaining array is 12. So this is sorted array and this is unsorted array. So next 12 pick up to sorted. 12th ni each and every element to compare chestam. 7 greater, 8 greater, 15 less than. So 8 ki 15 ki madhyalo manam 12 ni insert cheyali. That is 7, 8, 12, 15, 28, 35. So this is the final array. So ikkada manam total enni passes teeskuntamo ante here is आफ्टर पास वन द रिजल्ट अनेदी मन की इला उंटुंदी. नेक्स्ट पास टू, नेक्स्ट पास थ्री एंड पास फोर, पास फाइव, आफ्टर पास सिक्स. सो मनम एन्नी एलिमेंट्स तीसुकुन्नामो अन्नी पासेस मनम पर्फॉर्म चेसेलागा लॉजिक रास्तां. सो आफ्टर आल पासेस मन की फाइनल सॉर्टेड एरे अनेदी मनम शो ऑफ चेस्तां. सो दिस इज सेलेक्ट इंसर्शन सॉर्ट टेक्निक. नेक्स्ट इंसर्शन सॉर्ट एग्जांपल मीद मनम एग्जांपल प्रोग्राम. सो मन सी लैंग्वेज यूज प्रोग्रामिंग अनेदि बेस चेसुकुन्नानु. सो फर्स्ट ए लैंग्वेज लो अयिना कूडा मन की एम फर्स्ट मनम आलोचिंचाल्सिन थिंग्स एंटी अंटे एन्नी वेरियबल्स तीसुकोवाली, मन इच्चिना टास्क की एमेम एन्नी लॉजिक्स लो एक्कडेक्कड मन की स्टोरेज स्पेसेस नीड उन्नायो अन्नी वेरियबल्स डिक्लेर चेसुकोनी आफ्टर दट मनम ईच अंड एव्री स्टेप नी मन आर्डर वैज कंप्लीट चेसुकुंटू वेल्लाली. सो इप्पटि वरकु मनम तीसुकुन्नवनी नंबर्स काबट्टी अंटे सॉर्टिंग लो मनकी नंबर्स कावाली अंटे एन्नी नंबर्स तीसुकोवाली, 5 नंबर्स और 6 नंबर्स. सो 5 नंबर्स अयिना मनकी
యూజర్ నుంచి సైజ్ ఫస్ట్ సైజ్ గెట్ చేయాలి ఆఫ్టర్ దట్ ఎంత అయితే సైజ్ ఎంటర్ చేశారో అంతవరకు మాత్రమే యూజర్ నుంచి మనం ఎలిమెంట్స్ని రీడ్ చేయాలి ఆఫ్టర్ దట్ ఇచ్చిన ఎలిమెంట్స్ని మనం ఆర్డర్లో సెట్ చేసి దాన్ని అవుట్పుట్గా ప్రింట్ చేయాలి సో ఇలా మనకి ఏంటంటే ప్రాసెస్ అనేది ఒక ప్రాసెస్లో ఫాలో అవుతున్నాం సో ఫస్ట్ stdio.h అండ్ konya.h టూ హెడ్ ఫైల్స్ని మనం ఇంపోర్ట్ చేసాం సో ఆఫ్టర్ దట్ నాకు కావాల్సిన వేరియబుల్స్ ఏంటి అంటే నేను లూపింగ్ కోసం కొన్ని వేరియబుల్స్ అండ్ సైజ్ కోసం ఎన్ అండ్ ద అరే ఈజ్ ఏ సో ఇలా మనం కొన్ని వేరియబుల్స్ తీసుకున్నాం ఎంటర్ సైజ్ ఆఫ్ ఎన్ అరే అంటే ఎరే యొక్క సైజ్ని ఎంటర్ చేయమని అడిగాను సో ఐ వాంట్ టు ఎంటర్ 6 సో బికాస్ మనం ఇక్కడ తీసుకున్న ఎగ్జాంపుల్లో టోటల్ 6 ఎలిమెంట్స్ తీసుకున్నాం సో దట్స్ వై ఐఎమ్ టేకింగ్ 6 నెక్స్ట్ ఎన్ అనే వేరియబుల్లోకి మనకి 6 అనే సైజ్ అనేది అలాట్ చేసాం సో ఇప్పుడు యూజర్ నుంచి మనం ఓన్లీ 6 వాల్యూస్ని మాత్రమే గెట్ చేసుకోవాలి సో ఎంటర్ ఎరే ఎలిమెంట్స్ ఐ ఈక్వల్ టు 0 మనం ఎరేలో ఈచ్ అండ్ ఎవ్రీ వాల్యూ యూజర్ ఎంటర్ చేసింది ఆర్డర్లో స్టోర్ చేసుకుంటూ వెళ్ళాలి ఆర్డర్ మీన్స్ ఫస్ట్ ఎంటర్ చేసిన వాల్యూ ఫస్ట్ పొజిషన్ సెకండ్ ఎంటర్ చేసిన వాల్యూ సెకండ్ పొజిషన్ సో అలా నేను 0th పొజిషన్లో ఫస్ట్ ఎంటర్ చేసిన వాల్యూ తీసుకొస్తున్నాను స్కాన్ ఎఫ్ పర్సంటేజ్ డి ఎమ్ పర్సెంట్ ఏ ఆఫ్ ఐ ఈ ఐ లెస్ దాన్ ఎన్ ఎప్పటి వరకు కండిషన్ ట్రూ అవుతుంది అంటే 0 < 6 1 < 6 2 < 6 3 < 6 4 < 6 అండ్ 5 < 6 సో ఎప్పుడైతే 6 < 6 అవుతుందో కండిషన్ ఫాల్స్ అవుతుంది సో టోటల్ ఎన్ని ఎలిమెంట్స్ తీసుకున్నాం మనం 6 ఎలిమెంట్స్ తీసుకున్నాం ఓకే ఇక్కడికి ఎలిమెంట్స్ తీసుకుని ఎరేలో స్టోర్ చేసాం బట్ ఇప్పుడు ఆ ఎలిమెంట్స్ని మనం ఏం చేయాలి సార్ట్ చేయాలి సో సార్ట్ చేయాలి అంటే ఫస్ట్ ఆల్రెడీ ఏ ఎలిమెంట్ అయితే ఉందో ఆ ఎలిమెంట్ని మనం ఏమి చేంజ్ చేయట్లేదు ఇక్కడ యాక్చువల్గా ఎగ్జాంపుల్లో చెప్పుకున్నప్పుడు సార్టెడ్ అన్సార్టెడ్ అండ్ టూ పార్ట్స్ చేసాం కానీ యాక్చువల్గా రెండు ఒకే ఎరేలో ఉన్నాయి ఎందుకంటే మనం ఇక్కడ డిక్లేర్ చేసిన ఓన్లీ 1 ఎరే ఆ 1 ఎరేలోనే మన థింకింగ్ అనేది 2 పార్ట్స్గా డివైడ్ చేసుకుని మనం స్టార్ట్ చేస్తున్నాం సో అంటే ఆల్రెడీ ఫస్ట్ ఎలిమెంట్ ఈజ్ 28 అనేది ఫస్ట్ పార్ట్లోనే ఉంది బట్ మనం ఎక్కడి నుంచి స్టార్ట్ చేయాలి సెకండ్ ఎలిమెంట్ నుంచి స్టార్ట్ చేయాలి సో సెకండ్ ఎలిమెంట్ నుంచి స్టార్ట్ చేయాలి కాబట్టి మనం ఫస్ట్ ఫర్ లూప్లో ఐ వాల్యూ ఇనిషియలైజేషన్ విత్ 1 1 to n వాల్యూ ఎన్ వాల్యూలో మనకి ఎంత ఉంది 6 సో i < n అనేది 1 < 6 2 > 6 3 > 6 4 > 6 అండ్ 5 > 6 ఓన్లీ 5 టైమ్స్ మనకి కండిషన్ ట్రూ అవుతుంది ఆఫ్టర్ దట్ t = a(i) సో టెంపరరీగా టీలోకి నేను ఇక్కడ స్టోర్ చేసిన వాల్యూ వచ్చేసి a(1) ఐలో 1 ఉంది a(1) 1 పొజిషన్లో మనకి ఇక్కడ ఎంత ఉంది 15 సో 15 ఇక్కడ నేను స్టోర్ చేస్తున్నాను సో t = 15 ఆఫ్టర్ దట్ ఇప్పుడు అసలు మెయిన్ ప్రొసీజర్ ఫర్ j = i - 1 i - 1 మీన్స్ 0 ఐలో 1 ఉంది 1 - 1 0 దట్ ఈస్ j = 0 i = 1 ఓకే క్లియర్ నెక్స్ట్ j > or = 0 అంటే 0 అయినా మినిమం ఉండాలి లేదు మోర్ దాన్ 0 అయినా ఉండాలి ఎస్ j = 0 ద కండిషన్ ఈస్ ట్రూ నెక్స్ట్ 2 కండిషన్స్ తీసుకున్నాం మధ్యలో అండ్ ఆపరేటర్ తీసుకున్నాం అంటే బోత్ 2 కండిషన్స్ ట్రూ అయినప్పుడు మాత్రమే మనం బాడీలోకి ఎంటర్ అవుతాం ఏ కండిషన్ ఫాల్స్ అయినా కూడా మనం బాడీలోకి ఎంటర్ అవ్వం సో నెక్స్ట్ ఫస్ట్ కండిషన్ ఈజ్ ట్రూ ఆఫ్టర్ దట్ సెకండ్ వన్ t < a(j) టీ అంటే a(i) సో టీలో మనం ఆల్రెడీ ఏం పెట్టాం 15 15 అనేది 15 < a(j) అంటున్నాం జేలో ఎంత ఉంది 0 అంటే 0 అనేది ఫస్ట్ పొజిషన్ a(0)లో మనకి ఎంత ఉంది 28 సో 15 < 28 అంటే మనం తీసుకున్న ఫస్ట్ ఎలిమెంట్ సార్టెడ్ లిస్ట్లో ఆల్రెడీ ఉంది సెకండ్ ఎలిమెంట్ ఫస్ట్ ఎలిమెంట్ కన్నా స్మాల్ ఉన్నప్పుడు దానికన్నా వచ్చి బిఫోర్ మనం 15ని స్టోర్ చేయాలి అంటే యాక్చువల్గా మనం చేయాల్సింది స్వాపింగ్ ప్రాసెస్ అంటే నియర్లీ బిఫోర్గా ఇన్సర్ట్ చేయాలి సో దాట్స్ వై ఈ 2 కండిషన్స్ ట్రూ అయినాయి కాబట్టి మనం ఎంటర్ అయ్యాం a(j + 1 = a(j) a(j + 1) అంటే ఎంత j + 1 1 అంటే a(1)లోకి నేను ఎంత ప్లేస్ చేశాను a(j)లో ఉన్న వాల్యూ ప్లేస్ చేశాను a(j) అంటే 0 0లో ఎంత ఉంది 28 సో అంటే a(1)లో 15 ఉంది సార్ చెక్ చేసుకోండి a(1)లో 15 ఉంది బట్ నేను a(1)లో ఎంత ప్లేస్ చేశాను 28 ప్లేస్ చేశాను అంటే a(0)లోనూ 28 ఉంది a(1)లోనూ 28 ఉంది మరి 15 ఎక్కడ ఉంది అంటే మనకి ఆల్రెడీ టెంపరరీగా టీలో 15 ప్లేస్ చేసాం సో నెక్స్ట్
a of j plus 1 equal to t. A of j plus 1 equal to t की मेरु रावाली अंटे first e block अनेदी complete अवाली. e block एम्पुड complete अवतुंदी. e 2 condition लो एदो का condition false आयन अप्पुड मनकी e block अनेदी complete अवतुंदी. So first e 2 conditions true आयन तरवात a of j plus 1 लो की a of j पेट्टिन तरवात मनकी output एला अवतुंदी 28, 28 and so on. So next j minus minus. J minus minus means 0 minus 1 that is minus 1. Minus 1 greater than or equal to 0. Condition false. Then outside a of j plus 1 equal to t. A of j plus 1 means in the present j value is 0. That is 0 plus 1, 1. And first position lo ki 15 insert. Sorry, first position lo ki 15 insert chesam. After that 28. After that remaining values. Okay. So t equal to a of I. అనేది 15 ని టెంపరరీగా టీ లో పెట్టుకున్నాము. సో లోపల ఇన్సర్ట్ అయ్యేసరికి మనం ఏం చేసాము అంటే ఫస్ట్ పొజిషన్ లోను 28 ప్లేస్ చేసాము, అలానే 0th పొజిషన్ లోను ఆల్రెడీ 28 ఉంది. సో ఇక్కడ 28 ఉంది, ఇక్కడ 28 టీ ఈక్వల్ టు సమన్ ఏ ఆఫ్ జే ప్లస్ 1 ఈక్వల్ టు ఏ ఆఫ్ జే చేసాం. సో ఈ 15 అనేది మనం టెంపరరీగా టీ లో స్టోర్ చేసుకున్నాం. సో దట్ ఈస్ టీ ఈక్వల్ టు 15 పెట్టుకున్నాం. సో ఈ టీ ని తీసుకొచ్చి మనం ఎక్కడ పెట్టాలి అంటే ఫస్ట్ పొజిషన్ లో పెట్టాలి. ఫస్ట్ పొజిషన్ అంటే 0. 0 అనేది మనం ఎందులో తీసుకున్నాం, j లోకి తీసుకున్నాం. బట్ ఇక్కడ j వాల్యూ అనేది ఇప్పుడు డిక్రిమెంట్ చేసాం కాబట్టి దట్ ఈస్ మైనస్ 1 అయిపోయింది. కాబట్టి ఇక్కడ మైనస్ 1 ప్లస్ 1 దట్ ఈస్ 0. a ఆఫ్ 0 ఈక్వల్ టు 15. సో దెన్ 15, 28, 8, 35, 7, 12. అలా మనకి ఏంటి ఆఫ్టర్ దట్ ఈ బ్లాక్ మొత్తం కంప్లీట్ అయిన తర్వాత ఇక్కడికి వస్తాం. సో ఇది ఏ బ్లాక్ కి సంబంధించింది, ఫస్ట్ ఫర్ లూప్ కి. దెన్ ఐ ప్లస్ ప్లస్ 2, 2 లెస్ దాన్ 6, కండిషన్ ట్రూ. నెక్స్ట్ టీ ఈక్వల్ టు ఏ ఆఫ్ 2. ఏ ఆఫ్ 2 మీన్స్ సెకండ్ పొజిషన్ 0, 1, 2. సెకండ్ పొజిషన్ ఏది ఉంది, 8. 8 ని తీసుకొచ్చి మనం ఎందులోకి తీసుకొస్తాం, సార్టెడ్ లిస్ట్. సో నెక్స్ట్ టీ ఈక్వల్ టు ఏ ఆఫ్ 2 అండ్ టీ ఈక్వల్ టు 8. అగైన్ సేమ్ ప్రొసీజర్, జే ఈక్వల్ టు ఐ మైనస్ 1. దట్ ఈస్ 2 మైనస్ 1, 1. జే వాల్యూ 1 అవుతుంది. అలానే ఫస్ట్ పొజిషన్ లో 1 గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 0. నెక్స్ట్ టీ లెస్ దాన్ ఏ ఆఫ్ జే. టీ లో 8 ఉంది, 8 లెస్ దాన్ ఏ ఆఫ్ జే. ఏ ఆఫ్ జే లో ఎంత ఉంది, 1. దట్ ఈస్ 28. 28 కన్నా తక్కువ ఉంది కాబట్టి మనం ఇందులోకి తీసుకువచ్చేటప్పుడు 15, 8, 28 కింద సెట్ చేసుకుంటాం. బట్ ఇంకా కంప్లీట్ అవ్వలేదు, ఎందుకు జే మైనస్ మైనస్ అవుతుంది. జే వాల్యూ 1 అవుతుంది, 1 నుంచి 0 అవుతుంది. సో 0 లో అగైన్ మళ్ళీ కండిషన్ ట్రూ అవుతుంది. ఎందుకు అంటే 8 అనేది 15 కన్నా కూడా స్మాలెస్ట్ కాబట్టి అగైన్ కండిషన్ ట్రూ అవుతుంది, మళ్ళీ 8 అనేది బిఫోర్ వస్తుంది. సో ఇన్ ది మిడిల్ ఆఫ్ ది ప్రాసెస్ 15, 8, 28, ఆఫ్టర్ దట్ 8, 15, 28. సో అలా మనకి ఈచ్ అండ్ ఎవ్రీ లూప్ లో పెర్ఫామ్ చేసుకుంటూ మొత్తం మనకి ఆల్ ఎలిమెంట్స్ ని నీట్ గా ఒక ఆర్డర్ లో సెట్ చేసుకుంటూ వస్తాం. సో ఆఫ్టర్ దట్ మన ఎరేలో ఉన్న టోటల్ ఎలిమెంట్స్ ని ప్రింట్ చేస్తాం బై యూజింగ్ ప్రింట్ ఆఫ్ స్టేట్మెంట్. సో దిస్ ఈస్ ద ఇన్సర్షన్ సార్ట్ టెక్నిక్ అండ్ విత్ ఎగ్జాంపుల్ నెంబర్స్ తో మనం ఒక ఎగ్జాంపుల్ తీసుకుని దాని మీద మనం సి లాంగ్వేజ్ యొక్క లాజిక్.